너무 배고프다. 잠시 후 오른쪽 도시고속도로로 진입하세요. 이어서 131m 앞 오른쪽 방향입니다. 맥도날드다. 안 되는데 햄버거는 위험한데. 근데 패티는 먹어보고 싶은데. 오, 완전. 여보, 저기 봐. 사람 없는 것 보소. 스타벅스. 일로 나가자. 스타벅스. 근데 여기 예쁜 거 되게 많다, 여보. 그치? MD. 예쁜 거 많다. 아, 들어갔어? 뭔가 원래 이런 휴게소에는 스타벅스 없는데 깜짝 놀랐네, 있어서. 잠깐만. 옷 좀 제대로. 이야. 안녕하세요, 여러분. 여기는 지금 마산 휴게소고요. 보통 휴게소에 던킨 도너츠거나 뭔가 이렇게 드롭탑 커피가 많이 있잖아요. 근데 여기는 스타벅스가 있어가지고 저도 스타벅스가 휴게소에 있다고? 처음에 이랬는데 저희가 사고 나왔을 때 또 이제 앞에 오던 커플이 이런데 스타벅스가 있다고? 막 이랬거든요. 근데 진짜 거기가 MD 상품도 되게 예쁜 게 많았고 텀블러도 되게 다양해가지고 진짜 탐났었던 키링이 있었는데 신랑이 안 이쁘다 그래서 안 샀어. 저희는 오늘 대관령 양떼목장 갔다가 그리고 강릉 되면은 이제 꼬막 비빔밥 먹고 그러고 속초 가서 물회 먹고 뭐 이럴 것 같은데 제가 지금 다이어트 2일차인데 강릉을 가서 막 이것저것 먹을 것 같긴 한데 그래도 좀 자제해서 먹으려고요. 시작 이틀 만에 치팅데이 실합니까? 어제 집에서 홈트 했더니 다리가 지금 막 후들거리고 알배기인 것 같이 아픈데 살 빠지는 징조라고 생각을 하려고요. 어제 몸무게 쟀을 때 제가 어제 샐러드 한 끼밖에 안 먹었는데 어제랑 오늘이랑 했을 때 1.5kg가 빠졌어요. 대박이죠? 밖에 바람 엄청 불어요. 대관령을 취소해야 되나? 추울 것 같은데. 양떼목장 갈 건데요. 여기 양떼목장 인스타를 이렇게 보다가 지금 밖에 바람이 너무 많이 불어서 가지 말고 딴 데 갈까 알아보고 있었거든요. 근데 이런 굿즈를 판대요. 너무 귀엽죠? 제가 또 양띠거든요. 미쳤어. 가면 이거 하나 사와야 될 것 같은데. 너무 예쁜데? 여긴가 봐. 다시 20일. 양떼목장 안녕. 하늘을 시작합니다. 엄진에 왔어요. 엄진에 꼬막 비빔밥 먹으러 왔습니다. 아니 대관령 양떼목장을 가려고 갔는데 강풍주의보고 거기가 굉장히 높은 지대에 있는 거더라고요. 그래서 진짜 문짝이 날아갈 정도로 바람이 엄청 불어서 어차피 지금 가도 양들도 다 그 우리 안에 있고 밥 주는 거 빼고는 따로 이렇게 할 게 없다고 해가지고 그냥 안 갔어요. 나중에 날씨 좋아지면 그때 한번 다시 가려고 합니다. 이제 밥 먹을 거예요. 밥 먹고 근처 뭐 카페나 바다 좀 보다가 그리고 물회 먹고 저녁으로 올라갈 것 같아요.
안녕. 이따 또 식당에서 킬게요. 배고플 땐 물을 마시라 했거든. 어딨어? 옥수. 옥수수 수영차. 너무 예쁘다. 빠이빠이. 말해? 코트. 아이고, 다리야, 다리야, 배부르다. 배불러. 오늘 하루 쉬고 내일 하루 일하고 또 이틀 쉬어요. 이틀 동안 베이킹 하려고요. 베이킹. 다이어트 중이니까 저는 안 먹고 친구들, 후배들, 가족들 줄 거예요. 이번에 만들 거는 아마 피자빵이 될 것 같습니다. 피자빵이랑 식빵을 다시 도전을 해보려고요. 제가 위에가 좀 시커멓게 됐었는데 그게 온도가 좀 높다는 의견들이 많아서 좀 낮은 온도로 한 번 더 해보고 완벽한 식빵을 만들고 싶어요. 그리고 초코 식빵을 만들 건데 다시 거기에 초코 칩을 넣으면은 진짜 맛있대요. 얼마만에 바다야. 진짜 예쁘다 여보. 하와이 같아. 가보진 않아 하와이. 오래. 진짜 예쁘다. 너무 좋다. 연살았어, 연살았어. 얼마만에 바다냐?
좋다, 근데. 바닷바람 맞으니까 좋아. 아, 냄새. 난 머리에도 분명 흙이 많을 텐데. 경로안내를 시작합니다. 맞아. 맨날 왜 이래? 바보 같아. 눌러야 돼. 되게 바보 같아. 다 짜줄래. 신기하다. 우와. 이인의 접대 나왔습니다. 물에는 밑에 사르는 육수가 있어요. 잘 비벼서 회랑 드시고요. 육수가 녹으면 중간에 소면 공깃밥 말아 드셔요. 아, 밥 나오는구나. 맛있게 드셔요. 감사합니다. 잘 봐. 아, 사진 찍고 먹을 거. 그게 사진 안 찍어. 오, 잘 비비네. 카메라. 물에. 저희는 청초소 물에서 저녁 먹고 이제 집으로 올라갑니다. 아, 중간에 휴게소 들리고 뭐하고 하면은 한 10시쯤 도착할 것 같아요. 청초소 물에 인기 많아서 한번 와봤는데 반찬으로 나오는 그런 반찬들도 별로 없고 제 입에 너무 짰어요. 그래서 막 입이 얼얼할 정도? 저는 좀 비추.